నమస్తే, వెల్కమ్ టు రెయిన్బో మీడియా తెలుగు. నిజామాబాద్ మండలంలో శ్రీరామనవమి వేడుకలను కన్నుల పండుగగా నిర్వహించారు. మండలంలోని గుండారం, సీతారామాలయం, సారంగపూర్, కోదండ రామాలయం, తిరుమన్పల్లి, శ్రీనగర్ గ్రామాల్లో ఉన్న రామాలయాల్లో శ్రీ సీతారాముల కళ్యాణ మహోత్సవాన్ని అంగరంగ వైభవంగా నిర్వహించారు. ఉదయం శ్రీరాముని డోలారోహణం నిర్వహించి మధ్యాహ్నం వేద పండితులు నిర్ణయించిన శుభముహూర్తంలో కళ్యాణ ఘట్టాన్ని సంప్రదాయ రీతిలో జరిపించారు. ఈ కళ్యాణ మహోత్సవాన్ని తిలకించిన భక్తులు సీతారాముల తలంబ్రాలను ముడుపు కట్టుకుని ఇంటికి తీసుకెళ్లారు. ఈ సందర్భంగా ఆయా ఆలయాల్లో భక్తులకు అన్నప్రసాద వితరణ ఏర్పాటు చేశారు.